މި ޖާނީ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ މި ވާދަވެރި، ވަރަށް ވާދަވެރިކޮންތޯ ދިޔައީ މި މުބާރާތް؟ ވާދަވެރިކޮށް ދިޔަ، އެކަމަކު އެކްސްޕެކްޓް ކުރި ވަރަކަށް ނުދޭ އެހެން ބައިވެރިންގެ ފަރާތަކުން އަޅުގަނޑު ހީކުރި ވަރަކަށް. އަޅުގަނޑުމެން ހަމަ މި އެ ހަނދާންތައް އަލުން އާކޮށްލުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ބެލުންތެރިންނާ ބައެއް މަންޒަރުތައް ހިއްސާކޮށްލާނެ. އާދެ، ރާއްޖެ ރަންއަޑު 2011ގެ ޝަރަފްވެރި ވެރިޔަކީ ނަފްއާން. ކިހިނެއްތަ؟ ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅެއް، ވަރަށް ޚާއްޞަ މޫނުތަކެއް ވެސް ފެނިގެން ހިނގައްޖެ. އެހެންނޫންތޯ؟ ކޮން ފަރާތްތަކެއްތޯ މިހާ ހިސާބަށް އައުމަށްޓަކާ އެންމެ ބުރަ މަސައްކަތްތަކެއް ކޮށްދެއްވީ؟ އެންމެ ބުރަ މަސައްކަތެއް ކޮށްދެވުނީ ފެމިލީގެ ފަރާތުން އެންމެ ބޮޑު ސަޕޯޓެއް ލިބިފަވަނީ. ބައްޕަ ހާއްސަކޮށް. ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ ޖުމްލަ ގޮތެއްގަ މި ލިބުނީ؟ މި އިތުރު އެއްވެސް ވަރެއްގެ ތަމްރީންތަކެއް ހޯދިންތޯ މި މަގާމް ހާސިލް ކުރުމަށް؟ ޝަފީޤް ސާގެ އެހީ ހޯދިން މި ކަމުގަ ވޯކަލް ޓްރޭނިން ހަދުމަށް. ދެން އަޅު ހަމަ މި ދެ ބޭފުޅުންނަށް އަޅު ކޮށްލަން އޮތް ސުވާލަކީ، މި އެހެން ފުރުސަތުތަކެއް، އެހެން ދިމަދިމާލުން މިފަދަ ފުރުސަތުތަކެއް އެބަ ހުއްޓޭ. އެހެންނަމަވެސް ދެ ބޭފުޅުން ވެސް ކީއްވެގެންތޯއޭ ރާއްޖެ ރަންއަޑު އިޚްތިޔާރު ކުރެއްވީ؟ ނަފްއާން ހަމަ ގައިމުވެސް އެންމެ ފަހުން މި ކާމިޔާބު ކުރެއްވި ފަރާތް ނަފްއާނަކީ. ނަފްއާން ކީއްވެގެންތޯއޭ ރާއްޖެ ރަންއަޑު ޗޫސް ކުރީ؟ ރާއްޖެ ރަންއަޑު ޗޫސް ކުރީ މި އަޅުގަނޑަށް ފެންނަ ގޮތުން މި އެންމެ ލަވަކިޔުންތެރިޔަކަށް އެންމެ ކަމުދާނެ ކަންނެ ޗޮއިސް ކަންނެ މީ ހުރިހާ ގޮތަކުން ބަލާފަވެސް. މި ކޮންމެ ހަފްތާއަކު ތީމެއް އޮވެފަ. ދެން އަނެއްކާ ޓްރޭނަރުން ގެނެސްގެން ޓްރޭން ކޮށްދީފަ، އަލްބަމެއް ރިލީޒް ކޮށްދީފަ. އެހެން. ނަފްއާން، ދެން މީ ރާއްޖެ ރަންއަޑުގަ ބައިވެރިވާން ނިންމި ފުރަތަމަ ފަހަރުތޯ؟ ނޫން، މިދިޔަ އަހަރު އަސްލު އުޅުނީ ބައިވެރިވާން ވެގެން. ކިހިނެއްތޯ މި ދިމާވި ފަހަރު ބައިވެރިނުވީ؟ މި ވީ ގޮތަކީ، މި ރާއްޖެ ރަންއަޑު މި އިންނަނީ ޖީސީއާ ދިމާކޮށްފަ. ދެން ހަމަ ކިޔެވުމަށް އެއްވެސް ކަހަލަ ބުރައެއް އަރާފާނެތީ މިދިޔަ އަހަރު ބައިވެރިނުވީ. ދެން މި ހަމަ ނަދާ ވެސް އިންނެވީ ނަސީބެއް ބައިވެރިނުވީ. ނަދާ ހަމަ ގައިމުވެސް ވާދަ ކޮށްލައްވާނެތާ ދެއްތޯ؟ ނަދާ ކިހިނެއްތޯ މި ރާއްޖެ ރަންއަޑާ ދޭތެރޭގަ ދެކެވަޑައިގަންނަވަނީ؟ މި ދެންނެވި މި ނަފްއާނާ ވެސް ހަމަ ދަންނަވާލި ސުވާލުގެ ޖަވާބެއް އަސްލު. ނަދާ އަސްލު ރާއްޖެ ރަންއަޑުގަ ބައިވެރި މިވީ، ރާއްޖޭގަ މި ކުރިއަށްދާ ހުރިހާ ކޮމްޕިޓިޝަންސްތައް ތެރެއިން އެންމެ ވර්ތް، އެންމެ ވެލުއަބަލް ޕްރައިޒް މި ލިބެނީ ރާއްޖެ ރަންއަޑު. އެހެން އެ ކޮމްޕިޓިޝަންސްތަކުގަ މި ލިބެނީ ކޭޝް ތާދޯ. އެހެން އަޅުގަނޑު ހަމަ އެ ސުވާލު ދަންނަވާލަން. ކީއްވެގެންތޯ މި ފައިސާގެ މި އިނާމެއްގެ ބަދަލުގަ މި ރާއްޖެ ރަންއަޑުން މި ހުށަހަޅާ އިނާމް އެއީ އެންމެ ވර්ތް އިނާމުގެ ގޮތުގަ ނަދާ ފާހަގަކުރީ؟ އެއީ އަލްބަމެއް ރިލީޒް ނުވާނެ ދޯ ކޮންމެ ކޮންމެ މީހަކަށް. އެ އަލްބަމްގެ އެ ވަރކަކީ ވަރަށް ބުރަ މަސައްކަތުން ވަރަށް ގިނަ ބައެއްގެ ހެލްޕާ ލައިގެން ވާނެ ކަމެއް. ދެން ނަދާގެ ޓައިމިންތައް ކިހިނެއްތޯ ހުސް ކުރެވުނީ؟ ރޭގަނޑު ދެން ގިނަ ވަގުތު އަނެއް ދިޓީވީގަ ހަމަ ސެޓްސްތައް ވަކިވަކިން ހަދައިގެން އަނެއް ކޮންމެ ސީނެއް ވެސް ނަގާފަ މިވަނީ. ސޯ ދެން މުޅި ދުވަސް އެއްކޮށްދާނެ ހަމަ. ދެން ހަމަ މި މަސައްކަތުގެ ތެރޭގަ އުޅުއްވިއިރުގަ ނަދާގެ މި އިމްތިހާނުގެ ދުވަސްވަރާ ވެސް ދިމާވިނު ކިހިނެއްތޯ މެނޭޖް ކުރެއްވީ؟ އެގްޒާމް ސްޓޭޖް، އެގްޒާމް ތެރޭގަ އެއްވެސް ޝޫޓިންއެއް ނުބާއްވަން. ދެން ހަމަ އެގްޒާމް ނިންމާފަ، ހަމަ ނަދާ ވެސް ފްރީވާ ދުވަހަކަށް ބަލާފަ، ދިޓީވީއަށް ވެސް ފްރީވާ ދުވަހަކަށް ބަލާފަ. އެ ދުވަސްކޮޅު މައިންޑުގަ އިނދޭތޯ މި ލަވައިގެ ކަންތައް ކުރިއަށް، އަލްބަމް މަސައްކަތް ކުރިއަށް ދާކަށް؟ ނޯ. ދެން އެހެނެއް ނޫން. އެކަމް އަލްބަމްގެ ސީންތަކަށް ފުރަތަމަ ފަށައިގެން ތަނުންހެން ދެން ހުރީ ވަރަށް އެކްސައިޓެޑް. ކިހާ ކޮންކަހަލަ އިހްސާސްތަކެއްތަ ހުރީ އަލްބަމް ވީޑިއޯ ލަވަޔަކަށް މަސައްކަތް ކުރަމުން ދިޔައިރު؟ އެކަ އަލަށް ދޯ މި ވީޑިއޯ ލަވައެއް މި ކުޅުނީ. ދެން ފަސްޓް ސީންއަށް އައިރު ހިތަށް އެރި މިކަމެއް ނުވާނެޔޭ ނަދާއަކަށް ދޯ. އެކަމް މުޅިން ނިއު ޕްލެޓްފޯމެއްތާ ދޯ ދެން. ވަރަށް އާ އެކްޓިން ބަޔާ ދެން. އެހެން މިވަގުތުކޮޅު ހިނގާ އަޅުމެން ދެއްތޯ ބެލުންތެރިންނާ ހިއްސާކޮށްލަން 2009ގެ ރާއްޖެ ރަންއަޑުގެ ބައެއް މަންޒަރުތައް. ކަރުދާސްކޮޅު އަޅުގަނޑު އަތުގަ މިރޭ މިއޮތް ކަރުދާސްކޮޅުގަ އޮތީ މަރިޔަމް ނަދާ. ނަދާ. ކޮންގްރެޗުލޭޝަންސް މަރި. ރާއްޖެ ރަން އަޑު އިއްވާލަމޭ. ފާޅުގަ ރޫހު ތާޒާވާ ރާގުތައް މި ކިޔާ އިއްވާ. އާ އިހުސާސެކޭ މިވާ. ހިއްސުތައް އެންމެ ހޭލައްވާ. ކޮންމެއަކަސް ހަމަ ވަރަށް ހާއްސަ ވަގުތުކޮޅެއްގެ ހަނދާންތައް ދެ ބޭފުޅުންވެސް މި އާވެގެން މިދިޔަ. ވަރަށް މިސްވޭ މިހާރު. އަދި އަޅުގަނޑަށް ފާހަގަކުރެވެން އިނގޭތޯ މި 2009ގެ ރަންއަޑުގެ މި ކޮންޓެސްޓް އެންމެ ފައިނަލިސްޓުންގެ ތެރޭގަ މި ހަރަކާތްތެރި ކުދިން ވެސް މި ރާއްޖެ ރަންއަޑުގަ ވެސް އެހީތެރިތަކެއް، އެ ފަރާތްތަކުގެ މޫނުތައް ވެސް ފެނިގެން ދިޔަކަން ފާހަގަކޮށްލެވޭ. ކިހިނެއްތޯ ދެ ބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ އެކަމާ ދޭތެރޭ؟ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ވަރަށް އެކުވެރި މާހައުލެކޭ. ކިތަންމެ ވާދަވެރި ކަމުގަ ވިޔަސް ރާއްޖެ ރަންއަޑުގެ ބައިވެރިން މެދުގަ މި އޮންނަނީ. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ހަމަ ދަ ސޭމް ތިންގް ބުނެވޭނެ. އޭރު އެކަ ފައިނަލް ތެރޭގަ، ފައިނަލް ދުވަސްކޮޅު ވަރަށް ކޮމްޕިޓިޝަން ހައި. ހަމަ އެކަކު އުޅެނީ އަނެކަކަށް ދޯ. އެގޮތަށް ދެން އެކަމު ކޮމްޕިޓިޝަންއަށް ފަހު ހަމަ އެންމެން ހަމަ ފްރެންޑްލީކަން ހަމަ އެރޭ ވެސް ހަމަ ފެނިގެން ދިޔަ. ދެން ވަރަށް އުފާވި. ނަފްއާން ކިހިނެއްތޯ؟ ކޮމްޕިޓިޝަން ވަރަށް ޓަފްކޮށް ދިޔަ. އެކަމަކުވެސް ހަމަ އެސައިޑް ދެޓް ހަމަ ފްރެންޑްޝިޕް އެހާވެސް ވަރުގަދަކޮށް އޮތީ. ހަމަ މަޖާކޮށް. ހަމަ ގައިމުވެސް ދެ ބޭފުޅުން އަދި މި ވަނަ ކާމިޔާބު ކުރެވުމާ އެކީގަސް އެ ސަޕޯޓް އެހެން ފައިނަލިސްޓުންގެ ފަރާތުން ވެސް ލިބުމުން އެކަން އެއީ އަޅުގަނޑު ހީވަނީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ދެން އެހެން ނޫނަސް ކޮމްޕިޓިޝަންއާ ފްރެންޑްޝިޕްއާ ދެން އެ ދޭތި މިކްސެއް ނުކުރެވޭނެ ދޯ. އަޅުގަނޑު އުއްމީދަކީ ވެސް ތީ އިނގޭތޯ. ނަފްއާން، ވަރަށް ހާއްސަ އިންޓަވިއު ވެސް އެބައޮތޭ، ހިނގާ ބަލާލަމާ ދޯ. ދެން ނަފްއާނާ ބެހޭގޮތުން އެހެން ބައްޕައެއްގެ ހައިސިއްޔަތުން ބުނަން ބޭނުންވަނީ ވަރަށް ބަސްއަހާ ދަރިފުޅެކޭ ނަފްއާނުއަކީ ދެއްތޯ. ވަރަށް މަދު ބައްޕަޔަކަށޭ އެކަހަލަ ބަސްއަހާ އަސްލު ރަނގަޅު ކުއްޖަކު ލިބޭނީ. މިހާރު އަޅުގަނޑުގެ ހަ ކުދިން ތިބިއިރުގަ އެންމެ ފިރިހެން ކުއްޖެއް ހުރީ އިނގޭތޯ. އެގޮތުން ނަފްއާނާ ދޭތެރޭގަ ބުނާނަމަ ބުނެވޭނީ ވަރަށް ބަސްއަހާ ރަނގަޅު ކުއްޖެކޭ ނަފްއާނަކީ. ނަފްއާނަކީ އަސްލު ހަގީގަތުގަ އެ ކޮންމެ ކަމެއްގަ އަސްލު ބައިވެރިވިޔަސް އެ ކޮމްޕިޓިޝަނެއް ކަމުގަ ވާނަމަ އޭގެ ވިން ކުރަން ނަފްއާނު ވަރަށް މަސައްކަތް ކުރާނެ ދެއްތޯ. ހަމައެކަނި އެ އިންނަ ކޮމްޕިޓިޝަނެއްގަ އިންނަ ގޮތަށް އޭތި ނިންމާލުމުގެ ބަދަލުގަ އެ އިންނަ ޕީރިއަޑުގެ ތެރޭގަ އޭތި ކާމިޔާބު ކުރުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ވަރަށް ގަދައަޅާ ކުރާނެ. އަބަދުގެ ހޮބީގެ ގޮތުގަ ނަފްއާނު އަބަދުވެސް ކޮންމެސް ކަހަލަ އަޑެއް ލައްވާލައްވާ ހުންނާނެ އިނގޭތޯ. ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އޭތި އަނެކެތި އެގޮތަށް ކަންތައްތައް ކުރަން ފެށި އަޅުގަނޑު ވަރަށް ހިނިވެސް އާދެ ބައެއް ފަހަރަށް ކިޔާ ކޮށި ތެރޭގަ ހަމަ ޓަސްދާ ފާޑު ފާޑުގެ ކުދި ކުދި އަޑުތަކާ އެއްޗިހި އިވެން ފަށާފާނެ. އިވުނީމަ އަޅުގަނޑު އަންހެނުން ކައިރި މި އަހަނީ ކޮން އަޑެއް ހޭ އިވެނީ؟ ބުނެ ނަފްއާނު ފާޑު ފާޑުގެ އަޑު ލައްވަނީ އޭ. ދެން އެކަމާ ވަރަށް ހިނި އާދެ އަސްލު. ނަފްއާނު ކައިރި ބުނެލަން ބައްޕައެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ބޭނުންވަނީ ނަފްއާނު ތި ހޯދި ކާމިޔާބަކީ ބައްޕަ ވަރަށް އުފާވާ ކާމިޔާބެކޭ. އެހެންވެ ވަރަށް ބޮޑަށް މަރުޙަބާއޭ ނަފްއާނު ބައްޕައެއްގެ ފަރާތުން ބުނެލަން ބޭނުންވަނީ. ނަފްއާން ކީކޭ ބުނެލަން؟ ސަޕްރައިޒެއް. ވަރަށް ބޮޑު ސަޕްރައިޒެއް. ކިހިނެއްތޯ ބައްޕަގެ އެ އިހްސާސްތަކާ ދޭތެރޭގަ ނަފްއާން ދެކެނީ ކިހިނެއް؟ ބައްޕަ އެ ކޮށްދޭ ކަންތައްތަކަށް ވަރަށް ޝުކުރުވެރިވަން. އާދެ، ނިންމާލުމުގެ ކުރިން ހަމަ މި ދެބޭފުޅުންނަށް ހަމަ ފާހަގަކޮށްލަން ދަންނަވާލާ ހިތް އޮތީ، ޕްރޮގްރާމްގެ ފަރާތުން އަދި ދިޓީވީގެ އެންމެހާ މެނޭޖްމަންޓްގެ ބޭފުޅުންގެ ފަރާތުން ވެސް އަދި ބެލުންތެރިންގެ ފަރާތުން ވެސް ދެބޭފުޅުންނަށް ވަރަށް ފާގަތި މުސްތަޤްބަލެއް. އިތުރު އެއްޗެއް އެބައޮތްތޯ ނަދާ؟ ދެންމެ ނަދާ އިންޓަވިއު ބެލީމަ ހިތަށް އަރަނީ ނަދާގެސް ބައްޕައެއް އުޅެނީ ދޯ. އަނެއް މި ކެރިއަރ ނަފްއާންގެސް ބައްޕައެއް މި އުޅެނީ. ދެން ސިމިލަރިޓީސް ދޯ ފެންނަނީ. ނިންމާލުމުގެ ކުރިން ނަފްއާން ބައްޕަ ވިދާޅުވި ކަހަލަ އަޑެއް އެބައޮތްތޯ ލައްވާލަން؟ ދެން އެ ކޮންކަހަލަ އަޑެއްގެ ވާހަކަތޯ އެ ވިދާޅުވީ؟ މި ދައްކަނީ ދެން ވޭރިއޭޝަންތަކެއް ހަދާލާ އަޑު. މިސާލަކަށް؟ ދެން ފޯސެޓް ޓްރޭނިން ކުރުމަށް ހަދާ އެއްޗެއް. ގޮއްސަ އެނގުޅު ދުއްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވެސް އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން މި ވަގުތުކޮޅު ތިބޭފުޅުންނާ ހަމަޔަށް ދެން ގެނެސްދޭނީ ދިޓީވީ މި މަސްއޫދު ޝޯގަ ތިބޭފުޅުންނާ ހަމަޔަށް ކޮންމެ ހަފްތާއެއްގަވެސް ގެނެސްދޭ އާދަޔާ ޚިލާފު ޚަބަރެއް. އެގޮތުން މި ހަފްތާ ފާހަގަކޮށްލެވޭ ޚަބަރު. ކަށިގަނޑު ފުމެލުމާއެކު ތިޔަ ފެނިވަޑައިގަންނަވަނީ ސްކޫލް ކުދިންތަކެއްގެ ބޮލުގަ އަތްއަޅައިގެން ބިންމައްޗަށް ތިރިވާތަން. ނަމަވެސް މިއީ ފިޒިކަލް އެޑިއުކޭޝަން މާއްދާއެއް ކުރާ ކަސްރަތެއް ނޫން. އެހެން ނަމަވެސް މިއީ މެކްސިކޯގެ އެންމެ މާރާމާރީއާ ގޭންގް ވަޔަލަންސް ގިނަ މިރަށު ސްކޫލް ކުދިންނަށް އެކުދިންގެ ފުރާނަ ސަލާމަތްކުރާނެ ގޮތް ދަސްކޮށްދިނުމަށް ހިންގޭ ހަރަކާތެއް. މިކަމާ ހަވާލުވެ ހުންނެވި ޕޮލިސް އޮފިސަރު ވިދާޅުވާ ގޮތުން، މި ކުދިންނަށް މި ދަސްކޮށްދެވޭ މައިގަނޑު މުހިއްމު ކަންކަމަކީ، ނުރައްކާތެރިކަމެއް ދިމާވެދާ ވަގުތުތަކުގަ ހާސް ނުވެ ކަންތައްތައް ކުރާނެ ގޮތް. ގިނަ ފަހަރަށް ކުދިން ބިރުން އެކި ކޮޅުކޮޅަށް ދުއްވައިގަންނަނީ. ވީމަ މި ޓްރޭނިނުން ދަސްކޮށްދެނީ މި ގޮތުން ކަންތައްތައް ކުރަންވާ ގޮތް. މި ޕްރޮގްރާމް ފަށާފަވަނީ މިއަހަރުގެ ކުރީކޮޅުގަ މި ސްކޫލުގެ ކުރިމަތީގަ ބަޔަކު ބަޑިން ހަމަލާދިނުމާ ގުޅިގެން. އެދުވަހު ބަޑީގެ ހަމަލާ ހިނގާފަވަނީ ސްކޫލްގެ ބްރޭކް ގަޑީގަ ކަމުން، ގިނަ އަދަދެއްގެ ބެލެނިވެރިންނާއި ދަރިވަރުން ވެސް ސްކޫލްގެ ޕްލޭގްރައުންޑްގަ ތިބި. އަދި އެ ބަޑީގެ ސީދާ ހަމަލާއެއް މީހެއްގެ ގަޔަށް ވެސް އަރާފަވޭ. ސްކޫލް ވަށައިގެން ހިނގާ ކަންތައްތަކުގެ ސަބަބުން އަދި މިހާތަނަށް މި ސްކޫލްގެ އެއްވެސް ދަރިވަރަކަށް އަދި މީހަކަށް ވެސް ގެއްލުމެއް ލިބިފަ ނުވާތީ އުފާކުރަން. މި ސްކޫލް މިހާރު ފެންނަމުންދަނީ ސިފައިންގެ މިލިޓަރީ ތަނެއްހެން. ސްކޫލްގެ ފާރުގަ ވަނީ ތޭރި ފަދަ ތަކެތި ޖަހާ ވަށާ ބަންދު ކުރެވިފަ. މީ ވަރަށް ހިތާމަކުރަން ޖެހޭ ކަމެއް. މިހާރަކަށް އައިސް ސްކޫލް ކުދިންނަށް ސްކޫލްގަ އުޅެން ޖެހިފާ މި މާހައުލަކީ އެކުދިންނަށް ރަނގަޅު މާހައުލެއް ނޫން. އަދި މި ޓްރޭނިން ޕްރޮގްރާމަށް އަހަރެން ފުރިހަމައަށް ތާއީދު ކުރަން. އެހެން ނަމަވެސް މިކަމުގަ ޚިޔާލު ތަފާތުވުންތަކެއް ވެސް އެބަހުރި. ބައެއް ފަރާތްތަކުން ދެކޭ ގޮތުގަ މިފަދަ ޕްރޮގްރާމްތަކުން ރަނގަޅު ނޫން މެސެޖްތަކެއް ވެސް ދަރިވަރުންނަށް ލިބިގެން ގޮސްދާނެ. އެހެން ނަމަވެސް ތައުލީމީ ދާއިރާގެ އޮފިޝަލުން ބުނާ ގޮތުގަ މިއީ ދަރިވަރުން އެކުދިންގެ ކްލާސްރޫމުން ބޭރުގަ ހިނގާ ބައެއްކަހަލަ ހާދިސާތަކުން ރައްކާތެރިވުމަށް ކުރެވޭ މުހިއްމު ކަމެއް. އަދި ކުރިއަށް މިއޮތީ ތިބޭފުޅުންގެ ވަރަށް ބޮޑު ތަރުހީބެއް ލިބޭ ދިވެހި ވީޑިއޯގެ ބައި. އާދެ، ކޮންމެ ހަފްތާއަކު ވެސް ތަފާތު ވީޑިއޯތަކެއް، ތަފާތު ހަނދާންތަކެއް އަޅުގަނޑު ތިބޭފުޅުންނާ އެބަ މިވަގުތުކޮޅު ތެރޭ ހިއްސާކޮށްލާ. އެގޮތުން މި ހަފްތާގެ ދިވެހި ވީޑިއޯ. މީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު. އާދެ، 2008 ވަނަ އަހަރުގެ އޮކްޓޯބަރ މަހު އެމަނިކުފާނުގެ ރިޔާސީ ކެމްޕޭނު އަނެއް ދިވެހިރާއްޖެ ކެމްޕޭނަށް ރައްޔިތުންގެ ތާއީދު ހޯއްދަވަން ކުރެއްވި ދަތުރުގަ ދެއްކެވި ވާހަކަކޮޅެއް. އާދެ، އެދުވަހު ދެއްކެވި ވާހަކަކޮޅު ކަނުލާ އަޑުއެއްސެވި ކިތައް މީހުން އެބަ ތިއްބެވިބާ؟ ބޮޑު މަންޒަރު ހަމަލޮލުން ބަލަން ކިތައް ރައްޔިތުން މިއަދު އެބަ ތިއްބެވިބާ؟ އަތުލާ ޤަލަމުގެ މިނިވަންކަން ރައްޔިތުންނަށް ލިބިގެން ވާންޖެހޭނެ ކަމަށް. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ހުދޫދުގެ ތެރޭގަ، އެއީ އިސްލާމީ ހުދޫދުގެ ތެރޭގަ، އިސްލާމް ދީނުގެ އަސްލާ ޚިލާފު ނުވާހާ ހިނދަކު، އަޅުގަނޑުމެންނަށް ޚިޔާލު ފާޅު ކުރަމުން ދެވެން ޖެހޭނެ ކަމަށް. އަޅުގަނޑުމެން ބޭނުން ވާހަކަ، އަޅުގަނޑުމެން ރައްޔިތުން ބޭނުން ވާހަކަ، ރައްޔިތުންނަށް ދެކެވެން ޖެހޭނެ ކަމަށް. އަޅުގަނޑުމެން މި މަސައްކަތަށް ނުކުތް ވަރަށް ބޮޑު އެއް ސަބަބަކީ މި ދެންނެވީ، އަޅުގަނޑުމެންނަށް ހިތުގެ އަޑީން ގަބޫލު ކުރެވެނީ ނޫސްވެރިކަމާ، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، ދުލާ ގަލަމުގެ މިނިވަންކަމަކީ ތަރައްގީއަށް ކޮންމެހެން ބޭނުންވާ ވަސީލަތެކޭ. އަޅުގަނޑުމެން ހަމަ ގަބޫލުކޮށް ތިބި އަނެއް ރުކުނަކީ އެއްވެ އުޅުމުގެ މިނިވަންކަން، ޖަމާއަތް ހެދުމުގެ މިނިވަންކަން. އެއީ ރައްޔިތުންނަށް ލިބިދޭން ޖެހޭނެ ހައްގެކޭ. ތެދުފުޅެއް، ގާނޫނު އަސާސީ މިވަނީ އިސްލާހު ކުރެވިފަ. އެ ގާނޫނު އަސާސްގަ ވަރަށް ސާފު ބަހުން، ސަރީހަ ބަހުން، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، އެއްވެ އުޅުމުގެ މިނިވަންކަމާ، ސިޔާސީ ޕާޓީ އުފައްދާ ހިންގުމުގެ މިނިވަންކަން ކަނޑައެޅިފަ އެބައޮތް. ހަމަ އެގޮތަށޭ އިނގޭތޯ އޮތީ ނޫ ގާނޫނު އަސާސީގަވެސް. އާދެ، މި ހަފްތާގެ ޝޯގައި މަޖާ ބައެއް ހިމަން ނުލާ ނިންމާލުމަކީ އަޅުގަނޑަށް ހީވަނީ ޝޯއިން ބައެއް މަދުވެގެން ދާނެ ކަމެއް، ބައެއް މަދުވެގެން ދާނެ ކަމެއް. އެގޮތުން މިވަގުތުކޮޅު އިންޓަރނެޓް އަޅުގަނޑުމެން ނަގާފައިވާ މަޖާ ވީޑިއޯ ވެސް ހިއްސާކޮށްލާނަން. މިބައިމީހުންގެ ކުޅަދާނަކަމާ މެދު ހައިރާން ނުވާނެ އެކަކުވެސް ހުންނާނެކޭ އަޅުގަނޑެއް ނުދަންނަވާނަން. ހަމަ ޔަގީނުންވެސް އެ ދައްކަމުންދާ ހުނަރަށް ބަލާއިރު، ނުކުޅެދުންތެރިކަމުގެ އެއްވެސް އަސަރެއް ނެތް. ދޮގެއްތޯ؟ އެންމެ 3 އަހަރުގެ ޖެކްގެ ސްކޭޓް ކުރުމުގެ ހުނަރަށް ހަމަ ސާބަސް ދޭވަރުވޭ، އެހެންނޫންތޯ؟ ވަރަށް ކުޅަދާނަ، އެހެންނޫންތޯ؟